ライブチケットの予約が始まるということで、私たちも取ってみようと思います。予約が開始されると、こりゃダメだ。 사실만 전달하는 국뽕브라더. BTS 컴백에 옆 나라가 아주 난립니다. 일본인들은 SNS에 BTS로 도배를 하고 있죠. 가장 큰 이벤트 두 개는 월드 투어와 컴백쇼입니다. 그런데 일본의 예매 방식은 조금 독특합니다. 한국처럼 선착순이 아니라 뺑뺑입니다. 기본적으로 팬클럽, 멤버십 등으로 나눠 순서를 나누기는 하지만 그 안에서도 기본적으로는 추첨을 하죠. 선착순이 있기는 한데 마지막 구간이기 때문에 이때까지 와도 어차피 남는 물량이 없습니다. 과열되거나 서버가 터지는 등의 부작용을 막기 위함이죠. 이렇게 순서를 나눠 예매하기 때문에 각각 티켓 예매 결과 발표도 여러 번 길게 나눠져 있습니다. 따라서 일본에서는 하나의 공연도 수차례 발표 날짜가 오기 전까지 안절부절하며 일명 당락 스트레스를 겪는 것이 일반 현상입니다. 이 일본인 여성도 오빠, 어머니 친구 등등 수많은 명의로 예매를 노리는 물량 공세 전략을 펼쳤는데 발표를 확인하자 결국 기절합니다. BTS ワールドツアーアリラン登録発表の時間がやってまいりました。やばい、メール来てる。メイクの途中だったんですよ。だからまだマスカラしてないんだけど、ちょっと見ちゃいますもん。ちなみにだけど、私の名義、彼氏の名義、あと友達2人、お母さん、お兄ちゃんにも協力してもらいました。みんなありがとう。当たっていると思います。はい。行きますよ。厳選なる抽選を行った結果、残念ながら今回チケットをご用意することができませんでした。私の名義は落ちました。すっごいじわじわいてる。大丈夫そう。じゃあ、あとはご名義分、結果聞きたいと思います。 탈락이었습니다. 하지만 아직 끝난 것이 아니었습니다. 아직 남은 명의가 많았기 때문이죠. 그리고 여성은 다음날 BTS 때문에 수척해진 얼굴로 결과를 이야기했습니다. 과연 어떤 결과였을까요? 2月21日、次の日になったんですけれども、はい、私の BTS 東京ドーム公演の結果は、全落ち。いや、パチパチじゃない。本当に、6名義分ぐらいあったんですけど、全部落ちた。どういうこと？なんかさ、前のファンクラブ落ちた時は、もう結構、ショックで泣いてたんだけど、もうここまで来ると、燃え尽き症候群？もうこんだけ頑張って応募しても、無理なんだっていう、ちょっと諦めモード。で、私、一応グローバルも入ってるので、グローバルの方の応募も今始まってるんだけど、なんか昨日の夜、早速応募してみようと思って、ログインしようとしたら、なんかログインのエラーが起きて、ログインできないんですよ、ずっと。これさ、私グローバルせっかく入ったのに、応募できないってことマジ最悪。マジ神様どうなってます？私ちゃんと当選祈願で福徳神社も行ったのに。まあ今から一般とかファンクラブ2時とかモバイル2時、あと機材開放席とかいろいろ出ると思うんだけど、まあちょっと応募してみようとは思うんだけど、結構諦めモード。X とか見ても当選してる人マジで少ないよね。みんなはどうでしたか？ということで、落ちた皆さん強くいきましょう。そして当たった皆さん、私の分も楽しんでください。まあ私もまだもう少し頑張ってみたいと思います。 완전히 실패했습니다. 이렇게 일본에서는 BTS 티켓팅 실패자들이 속출하고 있습니다. 그들은 이건 도저히 불가하다는 말만 되풀이하며 한탄했죠. 한국의 아이돌을 보기 위해 일본 전역에서 엄청난 경쟁자들이 모이고 있었습니다. 그런데 일본은 역세권, 숲세권을 뛰어넘는 비세권에 속합니다. 지리적으로 한국과 가깝기 때문에 3월에는 컴백쇼를 보러 올 수도 있고 4월에는 자국에서 열리는 월드 투어를 관람할 수도 있습니다. 따라서 1억이 넘는 일본 인구가 BTS의 초집중 상태고 일본 내에서 한국 숙박업소와 같은 검색량이 폭증한 상태입니다. 조금 있으면 일본인들이 벌떼같이 모여든다는 말이죠. 이런 까닭에 일본에서도 관심을 갖고 3월 열릴 컴백쇼를 특집 방송으로 대대적 보도를 했는데요. 한번 보시죠. 圧倒的なパフォーマンスで世界の音楽チャートを席巻した BTS。世界中のファンを熱狂させてきましたが、2022年メンバーの兵役によりグループ活動を一時休止しました。そして去年、全員が兵役を終え、ついに来月待望の活動再開です。その再始動の地に選ばれたのが BTS の復帰公演が行われるのがこちらのカンファムン広場です。右手にステージが作られまして、観客席の後方は500メートル以上離れているということです。カンファムン広場は朝鮮王朝の王宮キョンボックンがあり、ソウルを象徴する場所です。
特設ステージの長さは全長およそ500メートル。一夜にして世界最大級のライブ会場へと姿を変えます。驚くべきはチケットが無料であることです。 국민들을 위해서 무료로 공연을 연다는 사실에 놀라네요. 이어서 방송에서는 직접 컴백쇼 티켓팅을 도전하기로 합니다. 처음에는 호기롭게 시작하지만 이내 한국 아이돌이 이 정도라고? 라며 충격을 금치 못했습니다. 昨日夜、予約が始まりました。ライブチケットの予約が始まるということで、私たちも取ってみようと思います。予約が開始されると、こりゃダメだ。アクセスしてすぐ、待機者は10万人を突破。1時間粘りましたが、ダメだ。ないです。サイトには入れたものの、座席はすべて埋まっていました。 한국 아이돌 컴백을 예매해보려고 노트북을 연 일본 제작진들 눈앞에 10만이라는 숫자가 떠버리자 연신 포기를 외쳤습니다. 보도 영상의 뒷내용에는 이 공연에 몰릴 인파를 설명하면서 한국의 아픈 손가락을 건드렸습니다. 하지만 이후에는 그걸 교훈 삼아서 역대급으로 철저히 준비하는 한국을 보며 감탄했습니다. BTS の復帰公演には26万人の人出が予想されています。周辺のホテルの価格を調べてみると、1泊10万円と通常時の3倍の値段となっているところもありました。こうした中、何よりも懸念されているのが雑踏事故です。4年前にはソウルのイテウォンでハロウィンのイベントに若者らが殺到し、159人が犠牲となりました。今回の公演はその教訓が試される場です。こちらはソウル市の防犯カメラ監視センター。 AI が群衆の密度をリアルタイムで分析します。当日は群衆事故などの事故の状況を迅速に把握するため、カンファムン周辺の防犯カメラ映像を監視します。また、人の滞留を避けるため、会場への出入り口を29カ所に分散し、当日は周辺の地下鉄の駅を封鎖するなど異例の対応を取ります。さらに周辺のエレベーターとエスカレーターの点検も始まっています。世界が注目する復帰ステージは最高レベルの厳戒態勢の中で幕を開けます。 일본에서 한국의 안전을 신경 쓰는 이유는 한국행 비행기 티켓을 끊는 자국민이 폭증했기 때문이겠죠. 그런데 더욱 놀라운 것은 실제 일본 내에서 볼 수 있는 일본 국민 내부의 상황이었습니다. 이곳을 찾으려는 일본인들은 단순히 BTS만 보려 하지 않았습니다. 정말 놀랍게도 일본인들의 입에서 세종대왕과 정말 묘하게도 이순신이 툭 튀어나왔습니다. いや、で、何がってあれなんだけど、僕ちょうど、この週の前の週に韓国行くんですよ。たまたまなんですけど。そう。っていうのもあって、実際にライブ会場となる広場をちょっと見てこようかなって思ってて、クァンファンムン広場ね。このセジョン大王さんがいらっしゃったりとか、あとはこの方がいらっしゃったり、この将軍ね、がいらっしゃったりというところで、まあ本当に、なんかね、僕一回多分大学時代に行ったことあるんですよ。大学時代に行って、門のところでみんなで写真撮った覚えがあるんですけども、改めてね、どういう場所なのかみたいな、あんまり当時の記憶そんなに覚えてなくて。 BTS뿐만 아니라 광화문 그 자체에도 관심을 가졌습니다. 또한 일본 남성이 뒷부분에서 하는 말을 들어보면 진짜 일본인 취향에 기가 막히게 들어맞았구나. 장소 하나는 정말 제대로 골랐다. 라는 생각이 듭니다. で、まあ、雰囲気的には、日本で例えるなら、江戸城の、なんかそのお城の後の雰囲気と、あとは街並み的に言うとちょっと京都みたいな雰囲気があるというお話でもあるそうなので、まあそういうこう、歴史的な空間であるっていうところが、やっぱり一つポイントなんだなっていうのは改めてね、ちょっと感じましたね。いや、見に行ったと思うんだが、でも違うとこ行ってる可能性もあるか。っていうところもまあありまして。でっかいね、このドラマとかでもよく出てきますよね。韓国のね。たまたまちょっと行けるので、で、おそらく、もうなんか1週間前だから、設営とかなんか始まってるんじゃないかなってちょっと思ったりもしてて、ちょっと期待してる部分ではあるんですけども。そう、友達がね、なんかたまたまちょっとアート系見に行くっていうのもあるので、ハイブさんのビルに行ってくださいと。確かに、ビルのガラスに何か確かにね。
なんかすごいことになってそうですね。アリランとかなんか BTS ドドドドンみたいになってそうですね。確かに、行ってみます。そう、っていうのもあって、ちょっとね、ワクワクしているところでございます。一応画面キャプチャーだけ出した方がな。すごいよね。あとはさ、やっぱりこう、野外でやるから、あれだよね。晴れてほしいですよね。 실제로 일본 네티즌들은 지금까지는 망설이고 있었는데 이번 기회에 넷플릭스에 가입하려고 합니다. 광화문 경복궁 정말 예뻐요. 도시 한가운데에 이런 건물이 있다니 하고 느끼실 거예요. 한국 즐겁게 다녀오세요. 콘서트뿐만 아니라 경복궁에서 광화문 일대에서 여러 행사도 열리는 것 같아요. 라는 반응을 보이고 있죠. 그런데 더욱 중요한 건 뭔지 아시나요? 한국인들은 비행기 탈 필요도 없이 무료로 구경할 수 있다는 것이죠. 이게 바로 전 세계가 부러워하고 있는 한국인들의 특권입니다. 일본 분들도 조심히 잘 관광하고 좋은 추억 갖고 돌아가셨으면 좋겠네요. 구독자 여러분들도 좋은 추억 남기실 수 있다면 좋겠습니다. 그리고 지난 영상에서 구독자 11,000명을 달성하고 싶다는 말씀을 드리자 정말 여러분들이 도와주셨습니다. 인생의 지름길은 오직 정진이라는 생각을 하며 여러분들께 어떤 채널보다도 퀄리티 있는 영상을 제공해 드리도록 노력하고 있습니다. 조금의 도움을 주실 수 있다면 마지막 말씀을 들어주시면 감사하겠습니다. 저는 여러분 곁에서 가짜뉴스를 걸러내고 진짜 해외 반응 소식을 전해드립니다. 속는 게 바보가 아니라 속이는 게 나쁜 겁니다. 구독과 좋아요, 알림 설정을 조심스럽게 부탁드려 봅니다. 영상을 끝까지 시청해주신 분들 정말 감사합니다.